저는 당신이 내 인생을 뒤흔든 그 사람을 다시 만나게 될 줄은 꿈에도 몰랐습니다. 그날 아침, 나는 당신의 아내와 마주쳤고 그녀의 손에 들린 커피잔에서 피어오르는 김처럼 내 안의 모든 것이 흔들렸습니다. 그녀는 우아하고 기품이 있었으며 그녀의 눈빛은 내가 감히 상상조차 할 수 없었던 평화로움으로 가득 차 있었습니다. 그때 나는 당신과의 비밀스러운 관계가 얼마나 추악한 것인지 깨달았지만 이미 늦었다는 것도 알았습니다. 그 순간 나는 그녀의 우아함에 부끄러움을 느꼈고 동시에 당신이 나에게 베풀었던 모든 친절과 달콤함이 한낱 거짓된 환상에 불과하다는 것을 깨달았습니다. 이 모든 비극의 시작은 내가 스스로 무너지고 있던 순간에 찾아왔습니다. 40대 중반, 나는 이혼이라는 거대한 폭풍을 겨우 헤쳐나온 텅 빈 껍데기였습니다. 남편과의 관계는 이미 오래전부터 차갑게 식어 있었고 우리는 서로에게 아무런 의미도 없는 두 개의 섬처럼 살았습니다. 이혼 서류에 도장을 찍던 날, 나는 해방감보다 더 큰 공허함을 느꼈습니다. 20년의 세월이 묻힌 흔적이 순식간에 사라지는 것 같았지만 사실은 내 안의 일부가 완전히 깎여나간 것이었습니다. 이혼 후 나의 삶은 한없이 단조로워졌습니다. 아침 7시, 알람 소리에 맞춰 일어나 익숙한 거리의 카페로 향해 쓴 아메리카노 한 잔을 마시고 회사로 출근해 서류 더미에 파묻히는 것이 하루의 전부였습니다. 퇴근 후에는 텅 빈 아파트로 돌아와 차가운 공기를 마시며 홀로 저녁을 해결하는 것이 일상이었습니다. 예전에는 주말이면 남편과 쇼핑을 하거나 외식을 했지만 이제는 마트에서 장을 보고 집에서 TV를 보며 시간을 보내는 것이 전부였습니다. 내 주변은 온통 사람들의 행복한 모습으로 가득 차 있었지만 나는 그 모든 것에서 동떨어져 있는 듯한 기분이었습니다. 마치 투명한 유리벽 안에 갇힌 채 바깥 세상을 그저 바라보기만 하는 것 같았습니다. 내 삶에는 의미도 목표도 없었습니다. 나는 그저 숨을 쉬고 먹고 일하는 기계처럼 살고 있었습니다. 친구들은 가끔씩 전화해 안부를 물었지만 나는 그들의 따뜻한 위로조차 부담스러웠습니다. 내가 느끼는 이 깊은 외로움과 공허함을 그 누구도 이해하지 못할 것이라고 생각했기 때문입니다. 나는 내 자신이 너무나 초라하고 불쌍하게 느껴져서 그들의 동정어린 시선을 견딜 수가 없었습니다. 그렇게 나는 이 세상에 혼자 남겨진 존재처럼 살고 있었습니다. 밤이 되면 창밖으로 보이는 불빛들을 바라보며 저 불빛들 중 어느 하나도 나와 연결되어 있지 않다는 사실에 깊은 슬픔을 느꼈습니다. 나는 누군가에게 기대고 싶었고 사랑받고 싶었으며 그저 한 사람의 따뜻한 시선이라도 받고 싶었습니다. 하지만 내 삶에는 아무도 없었습니다. 그때 당신이 나타났습니다. 나의 상사, 회사의 고위급 CEO. 당신은 늘 바쁘고 차가운 인상이었지만 가끔씩 내게 보여주는 미소는 의외로 따뜻했습니다. 나는 당신을 그저 존경하는 상사로만 생각했었습니다. 당신의 완벽해 보이는 삶과 내 초라한 삶 사이에는 감히 넘볼 수 없는 거대한 벽이 있다고 믿었기 때문입니다. 그러나 그 벽은 서서히 금이 가기 시작했습니다. 그 금을 낸 것은 다름 아닌 당신이었습니다. 당신의 섬세한 배려와 친절이었습니다. 그것은 단순한 상사의 관심이 아니었으며 내가 이토록 갈망했던 그 따뜻함이었습니다. 그것이 나의 깊은 외로움과 공허함을 파고들었습니다. 그리고 나는 그 달콤한 유혹에 저항할 수 없었습니다. 마치 차가운 겨울밤에 타오르는 장작불처럼 그 온기는 나를 완전히 사로잡았습니다. 나는 이 관계가 내게 어떤 파멸을 가져올지 전혀 알지 못했습니다. 그저 당신의 손길이 이 삶의 공허함을 잠시나마 채워줄 것이라고 믿었을 뿐입니다. 이혼 후
나의 삶은 굳어버린 화석과 같았습니다. 감정은 메말랐고 새로운 것을 시도할 용기조차 없었습니다. 매일 아침 출근길에 마주하는 사람들의 활기찬 모습은 내게 더 큰 소외감을 안겨주었습니다. 그들은 사랑하고 웃고 미래를 꿈꾸고 있었지만 나는 과거의 잔해 속에서 홀로 서 있었습니다. 한때는 나도 누군가의 아내였고 꿈 많던 젊은 날을 보냈는데 이제 와서 보니 모든 것이 거짓말처럼 느껴졌습니다. 남편과의 결혼 생활은 내가 생각했던 것만큼 행복하지 않았다는 것을 이혼 후에야 깨달았습니다. 아니, 애초에 행복이란 감정 자체가 없었던 것 같았습니다. 그저 의무와 습관에 따라 굴러가는 톱니바퀴 같았을 뿐입니다. 내 일터는 조용하고 안정적이었습니다. 나는 늘 정해진 시간에 출근하고 정해진 일을 하고 정해진 시간에 퇴근했습니다. 창가에 앉아 커피를 마시며 멍하니 거리를 바라보는 것이 나의 유일한 일탈이었습니다. 사람들은 나를 조용하고 성실한 사람이라고 평가했지만 그들은 내 안의 깊은 우물을 보지 못했습니다. 그 우물은 텅 비어 있었고 그 안에는 메아리조차 울리지 않았습니다. 나는 내 감정을 숨기는데 매우 능숙해졌습니다. 기쁠 때도 슬플 때도 나는 늘 무표정으로 일관했습니다. 감정을 드러내는 것은 나를 약하게 만들고 더 큰 상처를 입게 할 것이라고 생각했기 때문입니다. 그래서 나는 스스로를 세상으로부터 격리시켰습니다. 주말이 되면 외로움은 극에 달했습니다. 친구들은 남편이나 아이들과 함께 여행을 가거나 맛있는 음식을 먹으러 다녔습니다. 나는 그들의 SNS 피드를 보며 알 수 없는 질투와 허탈함을 동시에 느꼈습니다. 나도 한때는 저런 일상을 꿈꿨었는데 현실은 차가운 침대 위에서 홀로 누워 천장을 바라보는 것이었습니다. TV를 틀면 드라마 속 주인공들이 뜨겁게 사랑하고 이별하는 장면이 나왔습니다. 나는 그들의 감정 연기를 보며 눈물을 흘리곤 했습니다. 그 눈물은 드라마 때문이 아니라 내 삶에 존재하지 않는 감정들에 대한 그리움 때문이었습니다. 어느 날 나는 옷장 정리를 하다가 결혼 앨범을 발견했습니다. 20년 전에 앳된 나와 남편의 모습이 담겨 있었습니다. 환하게 웃고 있는 내 모습이 낯설었습니다. 저렇게 웃었던 적이 있었나? 나는 앨범을 덮고 한숨을 쉬었습니다. 모든 것이 허무하게 느껴졌습니다. 나는 나의 지난 세월이 모두 가짜였다고 생각했습니다. 사랑도, 행복도, 아무것도 없었습니다. 남은 것은 오직 깊은 공허함과 쓰라린 후회뿐이었습니다. 나는 다시 누군가를 만날 생각조차 하지 않았습니다. 사람들은 이혼 후에도 새로운 사랑을 찾아야 한다고 말했지만 나는 그런 말들이 귀에 들어오지 않았습니다. 나는 이미 모든 것을 잃었다고 생각했기 때문입니다. 내 심장은 더 이상 뛰지 않았고 나는 더 이상 사랑할 수도 사랑받을 수도 없는 존재라고 스스로를 단정지었습니다. 나는 스스로의 내면을 갉아먹는 이 외로움과 공허함 속에서 벗어날 수 없었습니다. 그때 나는 이 모든 것을 끝내고 싶다고 생각했습니다. 이 텅 빈 삶을, 이 의미 없는 존재를. 그러나 바로 그 순간 당신이 나에게 다가왔습니다. 당신은 나의 상사였고 나는 감히 넘볼 수 없는 당신의 완벽한 삶을 동경하기만 했습니다. 당신은 늘 바쁜 일정에 쫓겼고 내게는 눈길 한 번 주지 않았습니다. 그런데 어느 날 갑자기 당신은 내게 말을 걸었습니다. 그것은 단순한 업무 이야기가 아니었습니다. 당신은 내 안의 깊은 우물을 들여다보는 듯한 눈빛으로 나를 바라보았고 나는 그 순간 내가 이 세상에 혼자가 아니라는 것을 느꼈습니다. 그것이 바로
이 비극적인 이야기의 시작이었습니다. 나는 당신의 손을 잡았고 그 손이 나를 파멸로 이끌 줄은 꿈에도 몰랐습니다. 나는 이혼 후 거의 1년간 당신을 그저 먼 발치에서 바라보는 존재였습니다. 당신은 우리 회사의 젊은 CEO였고 늘 바쁜 일정에 쫓겨다니는 거대한 성에 사는 왕자님 같았습니다. 당신의 차가운 눈빛과 딱딱한 말투는 모든 사람을 당신으로부터 멀어지게 만들었고 나는 그게 당연하다고 생각했습니다. 당신 같은 사람은 우리가 사는 세상과는 다른 곳에 살고 있으니까요. 그러던 어느 날 모든 것이 바뀌었습니다. 우리의 관계를 시작하게 만든 그 사소한 사건이 일어난 것은 어느 평범한 금요일 오후였습니다. 나는 그날 제출할 보고서를 마무리하고 있었습니다. 마감 시간이 임박했는데 컴퓨터가 갑자기 멈춰버렸습니다. 화면은 먹통이 되었고 아무리 애를 써도 소용이 없었습니다. 이혼 후 새로 익힌 컴퓨터 작업은 내게 여전히 어려웠고 나는 당황한 채로 식은땀을 흘렸습니다. 그때 당신이 내 옆으로 다가왔습니다. 무슨 문제 있습니까? 당신의 목소리는 평소처럼 차가웠지만 나는 너무 놀라 고개를 들었습니다. 당신은 보고서를 훑어보더니 내 컴퓨터를 켜고는 침착하게 문제를 해결하기 시작했습니다. 나는 당신의 손가락이 키보드 위를 빠르게 오가는 것을 멍하니 바라보았습니다. 당신의 손은 크고 길었으며 내가 만져본 어떤 손보다도 따뜻하게 느껴졌습니다. 5분도 차이 되지 않아 당신은 문제를 해결했고 나는 안도의 한숨을 내쉬었습니다. 보고서 마감 시간이죠. 제가 메일로 보내드릴게요. 당신은 내 보고서를 자신의 컴퓨터로 옮겨 메일로 보내주었습니다. 나는 고맙다는 말조차 제대로 하지 못하고 뻣뻣하게 서 있었습니다. 그때 당신이 내게 말을 걸었습니다. 당신은 차가운 표정 뒤에 숨겨진 따뜻함을 보였습니다. 요즘 힘들어 보입니다. 무슨 일 있습니까? 나는 당신의 갑작스러운 질문에 놀라 고개를 숙였습니다. 나의 힘든 속마음을 들키고 싶지 않았습니다. 나는 겨우 아무것도 아닙니다. 라고 대답했지만 당신은 미소를 지었습니다. 그 미소는 내가 그동안 봐왔던 어떤 미소보다도 따뜻하고 진심이 담겨 있었습니다. 힘든 일이 있으면 말해주세요. 당신의 이야기를 들어줄 수 있는 사람은 언제나 있습니다. 나는 당신의 말에 가슴이 울컥했습니다. 나는 오랜 시간 동안 내 이야기를 들어줄 사람을 찾고 있었습니다. 남편도. 친구들도 내 이야기를 들어주지 않았습니다. 나는 내 안의 모든 감정들을 꾹꾹 눌러 담은 채 살아왔습니다. 당신은 나의 가장 깊은 곳에 있는 상처를 정확히 꿰뚫어 보았습니다. 그날 이후 우리는 조금씩 가까워졌습니다. 당신은 점심시간에 나에게 말을 걸었고 퇴근 후에도 내게 문자를 보냈습니다. 당신은 내게 작은 선물을 주기도 했고 내가 좋아하는 커피를 사다 주기도 했습니다. 당신의 작은 관심과 배려에 나는 서서히 마음을 열었습니다. 당신은 나를 존중해주고 나의 이야기를 들어주었습니다. 당신은 내가 잊고 살았던 나라는 존재를 다시 찾아주었습니다. 나는 당신에게 푹 빠졌습니다. 당신은 내게 모든 것을 다 해주었습니다. 내가 먹고 싶은 것을 사주고 내가 가고 싶은 곳에 데려가 주었습니다. 당신은 나의 모든 감정을 공유해 주었습니다. 나는 당신에게 내 모든 것을 털어놓았습니다. 나의 아픈 과거, 나의 깊은 외로움, 그리고 내가 다시 사랑받고 싶다는 간절한 바람까지 당신은 나의 모든 것을 받아주었습니다. 나는 이 관계가 어디로 향하고 있는지 알 수 없었습니다. 나는 당신에게 를 받는 것을 즐기면서도 한편으로는 죄책감을 느꼈습니다. 당신은 나에게 너무 많은 것을 주었습니다. 나는 당신에게 아무것도 줄 수 없었습니다. 나는 이 관계가 언젠가는 끝날 것이라는 것을 알고 있었습니다.
그러나 나는 당신애를 포기할 수 없었습니다. 나는 당신이 내게 베푸는 모든 친절이 나를 위한 것이라고 믿고 싶었습니다. 나는 이 관계를 영원히 비밀로 하고 싶었습니다. 나는 당신을 잃고 싶지 않았습니다. 나는 당신애를 받는 것에 중독되었습니다. 그리고 이 중독은 나를 파멸로 이끌었습니다. 우리의 관계는 점점 더 은밀하고 깊어졌습니다. 나는 당신의 애에 중독된 것처럼 매달렸습니다. 당신은 내게 명품 가방이나 값비싼 보석을 선물하지 않았습니다. 대신 당신은 내가 좋아하는 작가의 초판본 책을 구해다 주거나 내가 어릴 적 좋아했던 낡은 빵집의 빵을 사다 주며 나를 감동시켰습니다. 당신은 나의 사소한 습관, 나의 가장 작은 바람까지 기억하고 있었습니다. 우리는 회사 근처의 한적한 카페에서 몰래 만났습니다. 나는 당신을 만나는 시간을 늘 기다렸습니다. 당신은 늘 바쁜 사람이었지만 나를 만나러 올 때는 핸드폰조차 보지 않았습니다. 당신의 눈은 오직 나만을 향해 있었고 나는 그 시선 속에서 내가 가장 특별한 사람이라고 느꼈습니다. 당신은 나의 모든 것을 칭찬해 주었고 내가 이전에 겪었던 아픔들을 이해해 주었습니다. 나는 당신에게 내 마음의 가장 깊은 곳에 있는 상처를 보여주었고 당신은 그 상처를 따뜻하게 감싸주었습니다. 그러나 우리는 서로에게 솔직할 수 없었습니다. 당신은 결혼한 사람이었고 나는 이혼한 사람이었습니다. 우리의 관계는 세상의 시선으로부터 숨겨져야 했습니다. 나는 당신의 아내와 자식들의 존재를 알면서도 모른 척했습니다. 나는 당신의 따뜻한 손길을 느끼면서도 한편으로는 죄책감에 시달렸습니다. 당신은 나를 하면서도 당신의 진짜 삶에 대해서는 말해주지 않았습니다. 우리는 서로에게 가면을 쓴 채 만났고 나는 그 가면 뒤에 숨겨진 당신의 진심을 알고 싶었습니다. 어느 날 밤 우리는 당신의 차 안에서 이야기를 나누고 있었습니다. 창밖으로는 차가운 빗방울이 떨어지고 있었고 나는 당신의 어깨에 기댄 차에 조용히 당신의 이야기를 듣고 있었습니다. 당신은 처음으로 당신의 결혼 생활에 대해 이야기해 주었습니다. 당신의 결혼 생활은 겉보기에는 완벽해 보였지만 사실은 차갑게 식은 관계였습니다. 당신은 나에게 말했습니다. 나는 사랑을 모르고 살았어. 너를 만나고 나서야 비로소 사랑이 뭔지 알게 되었어. 나는 당신의 말에 가슴이 찢어질 것 같았습니다. 당신은 나에게 애를 주면서 당신의 아내에게는 아무것도 주지 못하고 있었습니다. 나는 당신의 아내가 얼마나 불쌍한지 알면서도 당신을 놓을 수 없었습니다. 나는 점점 더 이 관계에 깊이 빠져들었습니다. 나는 이 관계가 잘못되었다는 것을 알고 있었지만 나는 멈출 수 없었습니다. 당신에는 나의 삶의 유일한 빛이었고 나는 그 빛을 잃고 싶지 않았습니다. 나는 이 관계가 내게 어떤 파멸을 가져올지 전혀 알지 못했습니다. 그저 이 순간의 행복이 영원히 지속되기를 바랐을 뿐입니다. 나는 나 자신을 속이고 당신을 속이고 이 세상 모든 사람들을 속이면서 살고 있었습니다. 이 관계는 내게 행복을 주었지만 동시에 나를 점점 더 깊은 나락으로 빠뜨렸습니다. 나는 이미 너무 멀리 와버렸습니다. 이제 돌이킬 수 없었습니다. 나는 나의 선택에 대한 대가를 치러야만 했습니다. 이 관계가 점점 깊어질수록 나는 나 자신과의 싸움에서 매일같이 지고 있었습니다. 나의 삶은 두 개의 전혀 다른 세계로 나뉘었습니다. 하나는 회사에서의 평범하고 무미건조한 나였고 다른 하나는 당신과의 비밀스러운 만남 속에서 당신의 애 흠뻑 취한 나였습니다. 회사에서는 동료들과 담소를 나누며 웃고 있었지만 머릿속으로는 온통 당신에게서 올 메시지를 기다렸습니다.
나의 영혼은 불안정한 배처럼 두 세계 사이에서 흔들리고 있었습니다. 당신은 내게를 베풀며 나의 모든 필요를 채워주려 했습니다. 나는 더 이상 외롭지 않았습니다. 당신은 매일 밤 내게 전화를 걸어 나의 하루에 대해 물었고, 나는 당신에게 내 마음속 이야기를 모두 털어놓았습니다. 당신은 내게 아침 일찍 꽃을 보내주기도 했고, 내가 좋아하는 음식을 몰래 사다 주기도 했습니다. 이 모든 것은 내게 세상에서 가장 행복한 기분을 느끼게 해 주었습니다. 나는 당신에게서 받은가 나의 존재를 증명해주는 유일한 것이라고 믿었습니다. 나는 당신과의 관계가 나를 파멸로 이끌 것이라는 것을 알고 있었지만 나는 멈출 수 없었습니다. 나는 이 관계가 나에게 가져다주는 행복을 포기할 수 없었습니다. 그러나 행복의 이면에는 늘 어둠이 숨어 있었습니다. 나는 당신과의 관계를 숨기기 위해 거짓말을 시작했습니다. 주말에 친구들과의 모임을 피하고 가족과의 통화를 줄였습니다. 나의 딸이 내게 "엄마, 요즘 바빠 보여요. 무슨 일 있어요?" 라고 물었을 때 나는 아무렇지 않은 척 "응, 회사 일이 좀 바빠서 그래" 라고 거짓말을 했습니다. 나의 목소리는 불안하게 떨렸지만 딸은 눈치채지 못했습니다. 그러나 나는 내 자신이 얼마나 비참한지 느꼈습니다. 나는 나의 가장 소중한 사람들에게 거짓말을 하고 있었습니다. 나의 삶은 점점 더 외톨이가 되었습니다. 나는 친구들과의 관계에서 멀어졌고 가족들과도 소원해졌습니다. 나의 삶에는 오직 당신만이 존재했습니다. 나는 당신에게 의존하게 되었고 당신 없이는 살 수 없을 것 같았습니다. 나는 당신에게 매달렸고 당신에게 집착했습니다. 나는 이 관계가 내게 어떤 결말을 가져올지 전혀 알지 못했습니다. 나는 그저 이 관계가 영원히 지속되기를 바랐을 뿐입니다. 나는 이 관계가 나의 모든 것을 파괴할 것이라는 것을 알고 있었지만 나는 눈을 감았습니다. 이 관계는 나에게 행복을 주었지만 동시에 나를 깊은 죄책감과 불안에 빠뜨렸습니다. 나는 당신의 아내와 자식들의 존재를 늘 마음속에 품고 있었습니다. 당신의 아내는 나와 같은 나이였고 그녀의 삶은 나의 삶보다 훨씬 더 완벽해 보였습니다. 나는 그녀를 볼 때마다 죄책감을 느꼈습니다. 나는 그녀의 행복을 빼앗고 있었습니다. 나는 그녀의 삶을 파괴하고 있었습니다. 그러나 나는 멈출 수 없었습니다. 나는 이미 너무 멀리 와버렸습니다. 나는 나의 선택에 대한 대가를 치러야만 했습니다. 나는 당신과의 관계가 내게 어떤 파멸을 가져올지 전혀 알지 못했습니다. 나는 그저 이 순간의 행복이 영원히 지속되기를 바랐을 뿐입니다. 나는 나 자신을 속이고 당신을 속이고 이 세상 모든 사람들을 속이면서 살고 있었습니다. 이 관계는 내게 행복을 주었지만 동시에 나를 점점 더 깊은 나락으로 빠뜨렸습니다. 나는 이미 너무 멀리 와버렸습니다. 이제 돌이킬 수 없었습니다. 나는 나의 선택에 대한 대가를 치러야만 했습니다. 우리 둘만의 세상이 영원히 지속될 것이라는 나의 덧없는 망상은 서서히 금이 가기 시작했습니다. 당신에는 여전했지만 그 달콤함 뒤에 숨겨진 불안은 나를 잠식해 들어왔습니다. 마치 시한폭탄을 품고 사는 것처럼 나는 매일 밤 잠 못 이루고 당신의 부재를 두려워했습니다. 당신의 전화가 오지 않는 밤이면 나는 당신이 당신의 가족과 함께 행복한 시간을 보내고 있을 것이라는 생각에 미칠 것만 같았습니다. 나는 내가 가질 수 없는 것을 갈망했고 그 갈망은 나를 점점 더 비참하게 만들었습니다. 나는 이 관계가 잘못되었다는 것을 알면서도 멈출 수 없었습니다. 당신에는 나의 삶의 유일한 빛이었고 나는 그 빛을 잃고 싶지 않았습니다. 나는 당신의 따뜻한 손길을 느끼면서도
한편으로는 죄책감에 시달렸습니다. 당신의 아내와 자식들의 존재는 늘 나의 마음속에 짐처럼 자리 잡고 있었습니다. 나는 당신의 아내가 나와 같은 나이였고, 그녀의 삶은 나의 삶보다 훨씬 더 완벽해 보였습니다. 나는 그녀를 볼 때마다 죄책감을 느꼈습니다. 나는 그녀의 행복을 빼앗고 있었습니다. 나는 그녀의 삶을 파괴하고 있었습니다. 그러나 나는 멈출 수 없었습니다. 나는 이미 너무 멀리 와버렸습니다. 나는 나의 선택에 대한 대가를 치러야만 했습니다. 어느 날, 당신의 아내가 우리 회사 근처에서 당신과 함께 있는 모습을 목격했습니다. 그녀는 아름답고 우아했습니다. 그녀는 나의 이혼 후의 공허한 모습과는 너무나도 달랐습니다. 나는 그녀의 우아함에 부끄러움을 느꼈고, 동시에 당신이 나에게 베풀었던 모든 친절과 달콤함이 한낱 거짓된 환상에 불과하다는 것을 깨달았습니다. 그 순간 나는 이 모든 것을 끝내야 한다고 생각했습니다. 하지만 나는 당신을 놓을 수 없었습니다. 나는 당신애를 받는 것에 중독되었습니다. 그리고 이 중독은 나를 파멸로 이끌었습니다. 나는 나의 삶이 점점 더 외톨이가 되어가는 것을 느꼈습니다. 친구들과의 관계는 멀어졌고, 가족들과도 소원해졌습니다. 나의 삶에는 오직 당신만이 존재했습니다. 나는 당신의 애에 의존하게 되었고, 당신 없이는 살 수 없을 것 같았습니다. 나는 당신에게 매달렸고, 당신에게 집착했습니다. 나는 이 관계가 내게 어떤 파멸을 가져올지 전혀 알지 못했습니다. 나는 그저 이 관계가 영원히 지속되기를 바랐을 뿐입니다. 나는 나 자신을 속이고, 당신을 속이고, 이 세상 모든 사람들을 속이면서 살고 있었습니다. 이 관계는 내게 행복을 주었지만, 동시에 나를 점점 더 깊은 나락으로 빠뜨렸습니다. 나는 이미 너무 멀리 와버렸습니다. 이제 돌이킬 수 없었습니다. 나는 나의 선택에 대한 대가를 치러야만 했습니다. 점점 더 불안해졌습니다. 매일 아침 눈을 뜨는 것이 두려웠습니다. 우리는 우리만의 비밀스러운 공간에 갇혀 있다고 생각했지만 그 유리벽에 금이 가기 시작했습니다. 나의 신경은 늘 곤두서 있었고 작은 소리에도 움찔거렸습니다. 당신과 함께 있는 순간에도 누군가 우리를 지켜보고 있는 것 같은 섬뜩한 기분을 지울 수 없었습니다. 행복한 순간 뒤에는 늘 깊은 불안과 공허함이 밀려왔습니다. 어느 날, 우리는 당신의 새로운 사무실을 구경하러 갔습니다. 당신은 새로 지은 건물의 가장 꼭대기층에 위치한 도시 전체가 한눈에 내려다 보이는 멋진 공간을 내게 보여주며 의기양양하게 웃었습니다. 그곳에는 당신과 당신의 비서 외에는 아무도 없었고 나는 당신과 단둘이 있는 그 순간을 즐겼습니다. 당신은 내게를 베풀며 나의 모든 것을 채워주려 했습니다. 나는 더 이상 외롭지 않았습니다. 나는 당신의 손을 잡고 행복에 젖어 있었지만 갑자기 당신의 비서가 우리를 향해 걸어오는 것을 보았습니다. 나는 심장이 쿵 떨어지는 것 같았습니다. 다행히 비서는 우리를 보지 못하고 그냥 지나갔습니다. 그러나 나는 그 순간 우리가 얼마나 위태로운 관계에 있는지 깨달았습니다. 당신에는 여전했지만 나는 더 이상 그것을 온전히 즐길 수 없었습니다. 그 달콤함 뒤에는 늘 불안과 죄책감이 따라붙었습니다. 나는 당신의 따뜻한 손을 잡으면서도 당신의 아내와 자식들의 얼굴을 떠올리며 괴로워했습니다. 나는 이 관계가 내게 행복을 가져다 줄 것이라고 믿었지만 사실은 나를 더 깊은 외로움으로 몰아넣고 있었습니다. 나는 나의 삶이 점점 더 외톨이가 되어가는 것을 느꼈습니다. 친구들과의 관계는 멀어졌고 가족들과도 소원해졌습니다. 나의 삶에는 오직 당신만이 존재했습니다. 나는 당신의 애에 의존하게 되었고 당신 없이는 살 수 없을 것 같았습니다.
나는 당신에게 매달렸고 당신에게 집착했습니다. 나는 이 관계가 내게 어떤 파멸을 가져올지 전혀 알지 못했습니다. 나는 그저 이 관계가 영원히 지속되기를 바랐을 뿐입니다. 나는 나 자신을 속이고 당신을 속이고 이 세상 모든 사람들을 속이면서 살고 있었습니다. 이 관계는 내게 행복을 주었지만 동시에 나를 점점 더 깊은 나락으로 빠뜨렸습니다. 나는 이미 너무 멀리 와버렸습니다. 이제 돌이킬 수 없었습니다. 나는 나의 선택에 대한 대가를 치러야만 했습니다. 어느 날 당신의 아내와 내가 같은 쇼핑몰에서 우연히 마주치게 되었습니다. 그녀는 우아하고 기품이 있었으며 그녀의 눈빛은 내가 감히 상상조차 할 수 없었던 평화로움으로 가득 차 있었습니다. 그때 나는 당신과의 비밀스러운 관계가 얼마나 추악한 것인지 깨달았지만 이미 늦었다는 것도 알았습니다. 그 순간 나는 그녀의 우아함에 부끄러움을 느꼈고 동시에 당신이 나에게 베풀었던 모든 친절과 달콤함이 한낱 거짓된 환상에 불과하다는 것을 깨달았습니다. 나는 이 모든 것을 끝내야 한다고 생각했습니다. 하지만 나는 당신을 놓을 수 없었습니다. 나는 당신의 애를 받는 것에 중독되었습니다. 그리고 이 중독은 나를 파멸로 이끌었습니다. 그리고 그날 밤 나는 당신의 핸드폰에서 당신의 아내에게서 온 문자를 보았습니다. 여보, 우리 아이가 보고 싶대요. 빨리 와요. 나는 그 문자를 보자마자 당신과의 모든 것이 거짓이었다는 것을 깨달았습니다. 나는 당신에게 매달리고 싶었지만 그럴 수 없었습니다. 나는 이미 당신의 거짓말에 질렸습니다. 나는 이제 이 모든 것을 끝내야 한다고 생각했습니다. 하지만 나는 그럴 수 없었습니다. 나는 이미 너무 깊이 빠져버렸습니다. 나는 이 관계가 나에게 어떤 파멸을 가져올지 전혀 알지 못했습니다. 나는 그저 이 순간의 행복이 영원히 지속되기를 바랐을 뿐입니다. 이혼 후에 내 삶은 고요한 호수 같았습니다. 잔잔했지만 그 아래에는 깊은 어둠이 숨어 있었습니다. 그런데 당신이 던진 작은 돌멩이 하나가 호수 전체를 뒤흔들었습니다. 당신에는 내게 새로운 희망을 주었지만 동시에 나의 삶을 파괴할 폭풍을 불러왔습니다. 그리고 그 폭풍은 드디어 몰아닥쳤습니다. 나는 당신의 아내의 메시지를 본 순간 내 삶이 끝났다는 것을 직감했습니다. 나는 당신에게 매달리고 싶었지만 그럴 수 없었습니다. 나는 이미 당신의 거짓말에 질렸습니다. 나는 이제 이 모든 것을 끝내야 한다고 생각했습니다. 하지만 나는 그럴 수 없었습니다. 나는 이미 너무 깊이 빠져버렸습니다. 나는 이 관계가 내게 어떤 파멸을 가져올지 전혀 알지 못했습니다. 나는 그저 이 순간의 행복이 영원히 지속되기를 바랐을 뿐입니다. 나는 나 자신을 속이고 당신을 속이고 이 세상 모든 사람들을 속이면서 살고 있었습니다. 이 관계는 내게 행복을 주었지만 동시에 나를 점점 더 깊은 나락으로 빠뜨렸습니다. 나는 이미 너무 멀리 와버렸습니다. 이제 돌이킬 수 없었습니다. 나는 나의 선택에 대한 대가를 치러야만 했습니다. 그날 밤 나는 당신의 핸드폰에서 당신의 아내에게서 온 문자를 보았습니다. 여보, 우리 아이가 보고 싶대요. 빨리 와요. 나는 그 문자를 보자마자 당신과의 모든 것이 거짓이었다는 것을 깨달았습니다. 나는 당신에게 매달리고 싶었지만 그럴 수 없었습니다. 나는 이미 당신의 거짓말에 질렸습니다. 나는 이제 이 모든 것을 끝내야 한다고 생각했습니다. 하지만 나는 그럴 수 없었습니다. 나는 이미 너무 깊이 빠져버렸습니다. 나는 이 관계가 내게 어떤 파멸을 가져올지 전혀 알지 못했습니다. 나는 그저 이 순간의 행복이 영원히 지속되기를 바랐을 뿐입니다. 나는 나 자신을 속이고 당신을 속이고 이 세상 모든 사람들을 속이면서
살고 있었습니다. 이 관계는 나에게 행복을 주었지만 동시에 나를 점점 더 깊은 나락으로 빠뜨렸습니다. 나는 이미 너무 멀리 와버렸습니다. 이제 돌이킬 수 없었습니다. 나는 나의 선택에 대한 대가를 치러야만 했습니다. 다음 날 아침, 나는 회사로 출근했습니다. 나의 발걸음은 청은망은 무거웠습니다. 나는 당신을 만나고 싶지 않았지만 당신은 나를 기다리고 있었습니다. 당신은 내게 다가와 조용히 말했습니다. 어젯밤에 내 아내가 메시지를 보냈어. 미안해. 나는 당신의 말에 아무런 감정도 느끼지 못했습니다. 나는 이미 당신의 거짓말에 질렸습니다. 나는 당신에게 말했습니다. 이제 우리 관계를 끝내요. 당신은 나를 바라보며 아무 말도 하지 않았습니다. 나는 당신의 눈빛에서 죄책감과 동시에 이기적인 마음을 보았습니다. 당신은 당신의 아내와 아이들을 잃고 싶지 않았습니다. 나는 당신에게 더 이상 아무것도 아니었습니다. 그날 이후 나의 삶은 다시 지옥으로 변했습니다. 당신과의 관계는 회사 전체에 소문이 퍼졌습니다. 사람들은 나를 뒤에서 수군거렸고 나를 피했습니다. 나는 마치 전염병 환자처럼 고립되었습니다. 나는 더 이상 회사에 나갈 수 없었습니다. 나는 사표를 냈고 집으로 돌아왔습니다. 나의 삶은 다시 공허해졌습니다. 당신은 내게를 베풀었지만 그것은 한낱 거짓된 환상에 불과했습니다. 나는 당신에게서 받은 모든 것을 잃었습니다. 나는 나의 명예, 나의 자존심, 그리고 나의 삶을 잃었습니다. 나는 이제 홀로 남았습니다. 나의 딸은 나를 이해하지 못했고 내게 등을 돌렸습니다. 나는 나의 가장 소중한 사람을 잃었습니다. 나는 이 모든 것을 당신 때문에 잃었습니다. 나는 당신의 애에 중독되어 모든 것을 잃었습니다. 나는 나의 어리석은 선택을 후회했습니다. 그러나 이미 늦었습니다. 나는 더 이상 돌이킬 수 없었습니다. 나는 나의 선택에 대한 대가를 치러야만 했습니다. 그의 침묵은 모든 것을 말해 주었습니다. 그는 내게 미안해했지만 동시에 그의 삶을 망치고 싶어 하지 않았습니다. 그의 충치우는 한순간에 사라졌습니다. 그것은 마치 아름다운 꿈에서 깨어난 것처럼 차갑고 현실적인 고통으로 변했습니다. 나는 더 이상 특별한 사람이 아니었습니다. 나는 그에게 버려진 그저 한때 외로운 여자에 불과했습니다. 나는 당신에게서 받은 모든 것을 잃었습니다. 나는 나의 명예, 나의 자존심, 그리고 나의 삶을 잃었습니다. 나는 이 모든 비극의 시작은 내가 스스로 무너지고 있던 순간에 찾아왔다는 것을 깨달았습니다. 나는 이혼이라는 거대한 폭풍을 겨우 헤쳐나온 텅 빈 껍데기였습니다. 이혼 후 나의 삶은 한없이 단조로워졌습니다. 나는 그저 숨을 쉬고 먹고 일하는 기계처럼 살고 있었습니다. 내 주변은 온통 사람들의 행복한 모습으로 가득 차 있었지만 나는 그 모든 것에서 동떨어져 있는 듯한 기분이었습니다. 마치 투명한 유리벽 안에 갇힌 채 바깥 세상을 그저 바라보기만 하는 것 같았습니다. 그때 당신이 나타났습니다. 나의 상사, 회사의 고위급 CEO. 당신은 늘 바쁘고 차가운 인상이었지만 가끔씩 내게 보여주는 미소는 의외로 따뜻했습니다. 나는 당신을 그저 존경하는 상사로만 생각했었습니다. 당신의 완벽해 보이는 삶과 내 초라한 삶 사이에는 감히 넘볼 수 없는 거대한 벽이 있다고 믿었기 때문입니다. 그러나 그 벽은 서서히 금이 가기 시작했습니다. 그 금을 낸 것은 다름 아닌 당신이었습니다. 당신의 섬세한 배려와 친절이었습니다. 그것은 단순한 상사의 관심이 아니었으며
내가 이토록 갈망했던 그 따뜻함이었습니다. 그것이 나의 깊은 외로움과 공허함을 파고들었습니다. 그리고 나는 그 달콤한 유혹에 저항할 수 없었습니다. 마치 차가운 겨울밤에 타오르는 장작불처럼 그 온기는 나를 완전히 사로잡았습니다. 나는 당신에 푹 빠졌습니다. 당신은 나에게 모든 것을 다 해주었습니다. 내가 먹고 싶은 것을 사주고 내가 가고 싶은 곳에 데려가 주었습니다. 당신은 나의 모든 감정을 공유해 주었습니다. 나는 당신에게 내 모든 것을 털어놓았습니다. 나의 아픈 과거, 나의 깊은 외로움, 그리고 내가 다시 사랑받고 싶다는 간절한 바람까지. 당신은 나의 모든 것을 받아주었습니다. 나는 이 관계가 나에게 어떤 파멸을 가져올지 전혀 알지 못했습니다. 나는 그저 당신의 손길이 이 삶의 공허함을 잠시나마 채워줄 것이라고 믿었을 뿐입니다. 그러나 나는 당신의 거짓말에 질렸습니다. 당신에는 한낱 환상에 불과했습니다. 나는 당신의 달콤한 말에 속았고 당신의 따뜻한 손길에 현혹되었습니다. 나는 나의 삶을, 나의 명예를, 나의 자존심을 모두 당신에게 바쳤습니다. 그리고 당신은 나를 버렸습니다. 나는 이제 홀로 남았습니다. 나의 딸은 나를 이해하지 못했고 내게 등을 돌렸습니다. 나는 나의 가장 소중한 사람을 잃었습니다. 나는 이 모든 것을 당신 때문에 잃었습니다. 나는 당신에 중독되어 모든 것을 잃었습니다. 나는 나의 어리석은 선택을 후회했습니다. 그러나 이미 늦었습니다. 나는 더 이상 돌이킬 수 없었습니다. 나는 나의 선택에 대한 대가를 치러야만 했습니다. 나는 이제 홀로 남았습니다. 텅 빈 아파트에서 나는 내 삶이 얼마나 비참한지 깨달았습니다. 나는 나의 모든 것을 잃었습니다. 나는 나의 명예, 나의 자존심, 그리고 나의 삶을 잃었습니다. 나는 이 모든 것을 당신 때문에 잃었습니다. 나는 당신의 애에 중독되어 모든 것을 잃었습니다. 나는 나의 어리석은 선택을 후회했습니다. 그러나 이미 늦었습니다. 나는 더 이상 돌이킬 수 없었습니다. 나는 나의 선택에 대한 대가를 치러야만 했습니다. 모든 것이 끝난 후 나의 삶은 정지된 시간 속에 갇힌 것처럼 느껴졌습니다. 당신에는 더 이상 존재하지 않았고 그 달콤한 기억은 이제 나를 갉아먹는 독이 되었습니다. 나는 홀로 텅 빈 아파트에 앉아 창밖을 바라보았습니다. 거리를 오가는 사람들은 모두 행복해 보였고 그들의 웃음소리는 나의 깊은 외로움을 더욱 부각시켰습니다. 나는 더 이상 그들의 세상에 속하지 못했습니다. 나는 스스로를 세상으로부터 격리시켰고 나의 삶은 마치 투명한 유리벽 안에 갇힌 채 바깥 세상을 그저 바라보기만 하는 것 같았습니다. 나는 이 모든 것이 나의 어리석음 때문이었다는 것을 인정해야만 했습니다. 이혼 후 나는 스스로를 초라하고 보잘것없는 존재라고 여겼습니다. 당신에는 나의 상처받은 자존심을 어루만져 주었고 나는 그것이 진정한 사랑이라고 착각했습니다. 나는 당신에게서 받은 작은 관심과 친절에 매달렸고 그것이 나를 파멸로 이끌 줄은 꿈에도 몰랐습니다. 나는 나의 가장 소중한 것들을 잃었습니다. 나의 명예, 나의 자존심, 그리고 나의 삶을 나는 이제 홀로 남았습니다. 나의 딸은 나를 이해하지 못했고 내게 등을 돌렸습니다. 나는 나의 가장 소중한 사람을 잃었습니다. 나는 이 모든 것을 당신 때문에 잃었습니다. 나는 당신의 애에 중독되어 모든 것을 잃었습니다. 나는 나의 어리석은 선택을 후회했습니다. 그러나 이미 늦었습니다. 나는 더 이상 돌이킬 수 없었습니다. 나는 나의 선택에 대한 대가를 치러야만 했습니다. 나는 이제 아무것도 없습니다. 나의 삶은 공허하고 무의미합니다. 나는 그저 숨을 쉬고 먹고
일하는 기계처럼 살고 있습니다. 나는 더 이상 아무런 희망도, 기대도 없습니다. 나는 그저 이 모든 것을 끝내고 싶습니다. 이 텅 빈 삶을, 이 의미 없는 존재를. 그러나 나는 그럴 수 없습니다. 나는 나의 선택에 대한 대가를 치러야만 합니다. 나는 이 모든 것을 당신 때문에 잃었습니다. 나는 당신의 애에 중독되어 모든 것을 잃었습니다. 나는 나의 어리석은 선택을 후회했습니다. 그러나 이미 늦었습니다. 나는 더 이상 돌이킬 수 없었습니다. 나는 나의 선택에 대한 대가를 치러야만 했습니다.